জান্নাত লোভে নয়, শুধু তোমার প্রেমে এ হৃদয় করো উতলা। বাঙালি ইসলামিক টিভি। আমরা কবরো গুনা করবার সুযোগ আছে, কিন্তু গুনার শাস্তি আছে, শাস্তি পাই। আমরা যে উত্তর ভিডিও করা যে জনসংখ্যা মাধ্যমে আমরা মনে করলাম, দোয়াতি মানুষ আছে, নেক মানুষে যদি আমরার লাগি দোয়া করে মরার বাদে, আল্লাহ উম্মতে মুহাম্মদর এমন মর্যাদা আল্লাহ দান করবো। নেককার মানুষের দোয়ার খাতিরে, নেককার মানুষের তিলাওয়াতের খাতিরে, জিকির আজকারের খাতিরে, নেকির বদলা, নেকির খাতিরে আল্লাহ গুনাহগার মানুষরে মাটির তলে রাখি রাখি গুনাহ মাফ কইরা, গুনাহ থাকি পাক সাফ কইরা আল্লাহর বন্দারে আল্লাহ কবর থাকি উঠাইবা। জোরে কউক্কা সুবহানাল্লাহ। ও মর্যাদা আমরারে আল্লাহ দান করবেন, আমরার নাম উম্মতে ফাতেমা। আমরা উম্মতে মুহাম্মদী, নবীর উম্মত। আরো শুন, আমরা উম্মতে মরহুমা, আমরার উপরে সবচেয়ে আল্লাহ রহম করেছে, দয়া করেছে, সুবহানাল্লাহ। ইলা কোনো উম্মতের উপরে নাই, আমরা উম্মতে গুনাহ লইয়া মরবো। আর মানষে, নেক মানষে দোয়া করি, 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 কবর জিয়ারত করি, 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 কোরআন শরীফ তিলাওয়াত করি, করি, গুনাহ মাগফিরাত চাইয়া করি, করি, আল্লাহ আমরারে মাফ করি দিবা। সুবহানাল্লাহ। ওটার নাম হলো উম্মতে মুহাম্মদীর গুণ বা খাসিয়ত। তো আমি হাদিস শরীফ পড়ছিলাম যে ফিরিস্তা জিগাইবা, "মান রাব্বুকা ওয়া মা দীনুকা ওয়া মা নাবিয়্যুকা?" আল্লাহর বন্দায় জবাব দিতে পারবো, যেহেতু আল্লাহ কোরআন শরীফের মাঝে ফরমাইছেন, "ইউসাব্বিতুল্লাহুল্লাযীনা আমানু বিল কাওলিস সাবিতি ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরাহ।" আল্লাহর বন্দারে আল্লাহ কাওলুস সাবিত, এমন কথা আল্লাহর মুখে থাকি বার কইরা দিবা, যে কথা আর কাটাকাটি নাই, যে কথা অটল অটল। রব্বি আল্লাহ, আল্লাহ শেষ, যে আল্লাহরে আমি ইবাদত করছি, মানছি। দ্বীনি আল ইসলাম, আমার ধর্ম হইল ইসলাম। নবিয়ুনা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়া